만든다고 폼 잡아놨잖아. 저런 거는 그냥 내년이면 끝나는 거야. 전라도 같은 아유 거. 시작하면 끝나지. 여기는 이게 안 되는 거야. 돈이 없다는데. 돈이 그 능력이 없는 거지. 돈이 없는 게 아니고. 그래서 아 참. 어? 뭐야. 오늘 전에 뭐 어려운 거로 이게 좀 몇 달부터 준비해갖고 여기까지 왔고 여러 가지 뭐 중간 과정이 있었지만 재미있게 놀고 내일까지 또 내일 할 것도 많이 있으니까 오늘 좀 많이 즐거운 먹었어요. 하루 되시기 바라겠습니다. 자, 네, 감사합니다. 네, 까시말 친구 감사합니다. 파이팅해. 파이팅. 야 완샷 앉아. 아이고, 완샷해? 완샷 속이 양이 처음에 많은데. 한샷. 아 이거 조금만 걸로 양이 앉아. 너무 많어. 첫 잔이니까 한번 완샷 한번 하지 뭐. 그러니까 완샷해. 오늘 푹 넣고 먹어. 쨍해 쨍쨍. 오늘 완샷 딱 해야. 맞아. 오늘 그냥. 근데 덜 시원한 것 같다 소주가. 그러면 아유. 냉동실에 올려? 아니 그거랑 저 아이고, 됐어. 아니 저거를 갖다 줘. 여기다 놔 그냥. 여기다 놔 여기다. 넣고 오케이. 아니야 이거 먹던 건 놔두고 아니 저기가 어디서 지금 꺼내온 거야? 세 군데로 놨어야 되나 보다. 아니야, 걔 이렇게 먹어 팔 때. 저기 끝에도 있잖아. 저기 여기 쌈이 있는 없잖아. 상추 여기서 가져가면 되지. 여기서 가져가. 그래. 그리고 거기는 모듬이 없잖아. 그래. 뭐든 뭐가? 여기 이런 거. 아, 야, 근데 막상 이게 사다 놓고 이렇게 보다 보니까 우리가 아까 22만 원치를 샀는데 너무 좋다 야. 그러니까 결국은 이거 잘 샀으면 다뭐 빠진 그러니까. 거 없이 지금 아까 보니까 맞춰갖고. 이런 것들도 이거 뭐 안 살 것 같은데 사놓으니까 잘 써먹네. 뭐. 얘도 좀 자 일단. 야 이런 쓰레기는 어디다 놓나? 쓰레기다 또 완장하신 분들. 이따 음식물 쓰레기 음식물 때가 많고. 아니 좀 접시를 하나 써 그러면 야 용주야 네 옆에 접시 있잖아. 그래서 아니야, 어. 음식물 여기다 놔 테이블에다. 그러다가 나중에. 이게 나중에 되면 지저분해. 지저분해. 야 이거 반 녹은 거야. 너무 많이 따라서. 소주잔을 써. 아까 완샷했는데. 근데 우리 소주잔으로 먹을게. 아, 너무 이거로 먹으면 너무 간을 못해. 너무 많어. 가름을 못해? 얼마나 먹었는데. 야 근데 다시 야 저 오늘 주최자인 저 용규가 건배 한번 하고 우리 심찬 박수 한번 치자. 아, 여기 아까 회장님 먹은데 아니 난 또 우리 주먹이 할 때 또 박수 치려고 그랬더니 아이, 용규하고 오늘 주최자가 용기잖아. 그저또 주먹에다 또 치면 되지 뭐. 그뭐 얼마나 좋아. 건강해. 잘 치면 잘 돼. 용규가 나도 그래 따라주세요. 미안해요. 오늘 주최자 한 말씀 어디서 하나? 음. 오늘 그래도 오늘 내가 같이 우리 푸른메아리가 같이 동참하기를 이쪽으로 하려고 오세요. 내가 많은 생각을 했는데 아니 카메라야 안 보여. 했는데 그 동참하기가 그렇게 쉽지 않더라고. 내가 토요일 날에 뭐 다른 것 좀 하는 게 있어가지고 그러다 보니까 자꾸 빠지고 그냥 못했는데 오늘은 모든 걸 다 잊어버리고 오늘 이쪽으로 오게 됐습니다. 네, 감사합니다. 그리고 우리 까친말 우리 푸른메아리는 오늘 우리가 이렇게 이 정도 다 모일 수 있다는 거는 아마 어디가 어느 해에 가더라도 이상 되지는 않을 것 같거든요. 앞으로 우리 화합하고 즐겁고 건강하고 그리고 항상 우리 친구들은 서로 같이 감쌀 수 있는 그런 우리 푸른메아리가 됐으면 좋겠습니다. 야, 이 푸른메아리를 위하여! 야! 자루하다. 야 그래도 오늘 다들 한 잔씩 조금이라도 먹으니까 이게 좀 낫네. 아유, 자 박수. 술먹이 한 말씀 해주지. 야, 천천히 해. 근데 술은 천천히 해. 이제 다 우리 한 마디씩 해야 야, 되니까. 근데 술은 이거 아까 보니까 이걸로 좀 하지 말 거랬나 보다. 그래. 속이 안 보이네. 살이 있는지 없는지 뭐. 그래서 이게 안 좋아. 차는 이렇게 보고서 그러니까 넘치는 없는 것 사람 같으면 달라 그래. 수도보면 되지. 그 수밖에 없겠네. 따라 그래? 달라 그래. 기웃기웃 해야 돼. 다른 또래도 이렇게 푸른 메아리 이런 거 야 근데 붙이는 거는 붙인 또래는 없지. 그러니까 풀메아리라고 붙인 게 보면 옛날에 굉장히 촌스럽고 같기도 하고 좀 혁신스러운 것 옛날- 같기도 했는데 옛날 그 이름에 저희가 거기에서 느껴지잖아. 근데 지금 이렇게 봐도 이 해 이름
만드는 게 푸른 메아리 그러면은 뭔가 좀 독창적이고 뭔가 우리 뭐 이름 있어 같지 보이지? 않은 맛있어 보여. 멋진 어떤 사람인가 근데 같아. 사실은 이 젊어 보이지 어떤 않아? 모임의 그 규칙을, 명칭을 정하기가 그 쉬운 거 아니야. 근데 이름 짓는다는 거랑 똑같잖아. 그때 당시에 그래도 우리 좀 메아리 멋있어. 푸른은 그래도 젊음을 표현하잖아. 그러니까 젊음을. 영원히 젊은 오빠들 되세요. 그래서 만든 우리 푸른 메아리니까 영원하도록 지켜주시기 바랍니다. 푸른 메아리배 쟁탈 축구대회까지 했는데. 그렇지. 그랬나? 그렇지. 아까 고속정에서 그 이제 아까 고속도에서 우리 배도 탔는데. 그러니까 배를 오늘따라 석양을 받아보니까 그래. 약간 좀 쓸쓸한 기분이 그냥 든다. 곧 그냥- 우리 나이가 곧 그런 것 같아서. 아, 자, 그러나 우리 넘어가면 음. 다시 뜬다는 그 희망을 갖고 어. 열심히 살아봅시다. 네. 오, 박수. 화이팅! 자, 용기도 저거 저 빨리 이거 뭐 있는데? 나도 보면은 그 여기를 한 이거 좀 닦고. 닦고 이거 좀 어떻게 자. 1년에 한 번이나 뭐 두 번 정도 오는데 내 이렇게 이 멋있는 그 해가 짓는 건 처음 보는 것 같아. 그래. 어우 참 멋있다. 야. 이것이 우리 푸른 메아리를 가 이게 처음 이렇게 이 해가 짓는 걸 너무 갖다 길어. 이거 한 빨리 번에 잘라주시면 보는 것 같아. 좋겠더라고. 자기가 다 쓰려고. 아유 뭐 나는 뭐 바쁘다니까 그냥 넘어갈게. 회장님 하세요. 다음 기장. 푸른 메아리 파이팅. 철원에서 재밌게 놀다 갑시다. 나는 무슨 말해? 그 저기 노래 가사 해도 돼? 그래도 되고. 우리는 늙는 것이 아니라 뭐 익어가는 것이라고. 야, 아우 너무 멋있다 저거. 김영수 너도 하래. 선생님 한 말씀. 소원 비는 거야? 아니 얘기. 뭐 그래도 되고. 아, 근데 꺼졌어. 모처럼의 여행 아니야. 아직 해가 지고 있는데. 아 우리 모두들 건강하게 이렇게 다시 또 다음에 만나고 오늘 우리 회장님이야 총무님 너무너무 즐거웠어요. 모두들 화이팅! 화이팅! 말을 너무 천천히 살살한 것 같다. 다른 사람이야? 친구들 반갑다. 100살까지 살자. 화이팅! 땡. 누구 얼마 땡하자. 맛있다. 쑥 따라주는 사람도 없고 아, 지네들 지네 그러니까 쨍하고 영숙이도 없다. 저 담배 피는 친구 저거 있고. 때까지 엄청 기네. 원샷! 그러니까 저 담배 피다 보면은 원샷! 시간만 원샷 안 하면서 한 시간. 원샷 시간만 나면 원하는 피해야 샷, 된대. 원하는 샷. 원샷. 이제 한 시간에 하나씩 정도는 뗀다고. 근데 이제 1시간 동안에 10분마다 때 여기 와서 얘는 지금 입만 맞췄어. 셋같이 쳐야지 지금. 여기 도착해서. 봤어? 구박해야 돼. 그 돌아가면서 얘기하니까 이제 자연스럽게 그냥 그래. 얘기를 하는데 그냥, 근데 내가 퇴직을 하면서 생각해 보니까 그동안 나하고 가족들 위해서 사는 것 같아. 그래서 나 아닌 좀 다른 사람도 좀 생각하면서 한번 살아보자 해가지고 한 게 이제 내가 좋아하는 거 걷는 거 하고 이렇게 된 거고. 그리고 그동안 이제 걸어보니까 다른 별에서 하는 것 같은 이런 느낌이 드는 거야. 아, 굉장히 행복하다는 그런 생각을 했고. 다른 세상 중에 어떤 게 돼? 아니 보이고 이거보다는 그냥 그 세상을 몰랐던 거지. 우리가 내가 지금 20일 동안 완전히 집어가지고 그러니까. 떨어져서 사는 거잖아. 그러니까. 그러니까 전혀 지금 다른 그런 느낌이고 길도 사실은 난 그냥 왔던 길 이렇게 갔다 오는 것보다는 그냥 거의 새로운 길 가는 게 그게 좋더라고. 늘 그 호기심, 사람이 호기심이라는 게 큰 에너지 같아서 하는데 그러니까 늘 어디 가면 또 이번엔 무슨 길이 있을까 어떤 사람들 만나는 건 뭐 비슷비슷한 것 같더라고. 그런데 길 만나는 그런 게 있고 가다 보면 뭐 희한한 길도 있고 그래. 그래서 굉장히 좋고. 아니 걷다 보면 그리고 밤에는 안 걷나 밤에. 하면 안 되지. 아니 가면은 그 지도가 보이지 않고 길이 안 보이니까. 음. 그리고 이제 건배를 제의를 하겠어. 음. 내가 지금 이제 경기도를 한 3분의 2를 조금 더 도는 것 같아. 한 4분의 3 정도 돌았는데, 한 늦어도 지금 오늘 내일 써도 20일이나 21일 정도는 이제 집에 도착을 할 것 같은데, 돌으면서 내가
기를 받았잖아, 기를. 산의 전기, 물의 전기를 받았는데, 야, 우리 친구들한테 딱 나눠줄 테니까 콱 넣는 거야. 알았어. 고마워. 딱 넣으니까 여기다가 이제 조금만 노력하면은 알았어. 백사는 그냥 사는 거야. 알았어. 고마워. 많이 따라갖고. 자, 우리 그 건강한 백설을 위하여 건배를 제하며 건강한 백설을 위하여. 아, 야, 진짜 원샷. 백세레니고에 와닿는 것보다도 난 건강한. 근데 난 건강한 80세. 80세? 건강한 상황에서 난 80세 준목이가 정도까지만 하면은 그너 진짜 그만둔 지가 언제 몇 달 달에 그만뒀지? 1월 연말에 그만둔 거야. 저는. 연말에. 그러니까 이제 한 6개월, 집에서 그럼 6개월 정도 쉬었다가? 6개월 쉰 거야? 6개월 쉬었다고 하던 처음에는 한 1월 달 되니까 그 수도가 터져가지고 이게 수도가 터진 게 아니고 내가 완전 한쪽엔 그 물을 안 썼거든. 그 저기 베란다 있는 데가. 얘 추모 키우다가 얘가 같은가 뭐 어떻게 했지 얘? 아 그래가지고 그게 터져가지고 그냥 그 밑에 집, 난 몰랐는데 밑에 집이 물 샌다고 그냥 난리가 난 거야. 그러니까 그 거의 다 윗집 챙김이더라고. 이거 책임이야. 그래가지고 아니 그걸 근데 2달 동안 신경 썼어요. 2달 동안 서류하고 뭐고 했. 그리고 이제 2달 지났지. 그리고 이제 3월달 되니까 지금 이제 약간 이제 유튜브 이제 찍어도 올리면서 하면서 그때 3월 1일 날 그 3.1운동 100주년이었잖아. 그래가지고 그때 내가 이 까치말까지 걸어온 거지. 수원에서 그때가 한 49km더라고. 그래 이제 그 걸어오고 근데 그날 마침 또 우리 고양이들이 또 새끼를 낳았어. 그래 너 그때 새끼. 그런 스토리가 있었는데 그 하여튼 사위들도 뭐 가서 그런 얘기도 많이 하고 같이 하여튼 그 새로 그 제2의 인생은 아닌데 뭐 하여튼 이모작이라는 얘기를 많이 하는데 뜻깊은 한 해가 되는 것 같아. 참 좋지. 참 멋있는 그리고 거 같아. 지금 사실은 이제 내가 따로 이제 글도 조금 써놨어. 작년 이제 딱 떠나면 그 퇴직을 하면서 내가 정년 되면 이제 은퇴를 하는 거지. 은퇴를 하면서 생각이 많더라고. 그래서 그 글로 써놨는데 그것도 적절한 시점에 그 유튜브에 올리려고 그래. 그 동기들이 나름 그래도 꽤 좋게 생각이 됐나 봐. 그 글이. 그러니까 우리 환갑 나오면 그냥 사실 이제 옛날 같으면 누구 해가지고 그냥 시킬라 해야 되나. 우리가 지금 완전히 그냥 큰할머니 큰할아버지 해가지고 그럴 나이인데 하여튼 뭐 짠하다 이런 얘기도 하고 그래서 많이 공감을 했었는데 하여튼 그게 뭐 지금 이 나이에 무슨 해서 그거 해서 뭐 영광 보겠어. 큰 돌 보고 이런 건 아니고 근데 이게 난 이제 걷는 게 좋더라고. 그래서 이거를 나 혼자 좋은 게 아니고 걸으면 좋은 게 우선 건강해져요. 그리고 두 번째로 마음이 행복해지는 거야. 근데 내가 조금 지금 이제 은퇴하고 뭔가를 하려고 그랬는데 이게 나 혼자 하는 것보다는 좀 그래 공감하기 좋겠다. 공감 요즘 소통하는 게 그 인터넷이거든. 그래서 유튜브가 많이 하니까 그래서 거기에 올리게 됐고 하여튼 저 친구들이 많이 응원해주고 그래서 고맙게 생각을 해. 자, 목표했던 전국 일주 완주하길 기대하겠습니다. 박수! 대단합니다. 그래도 나는 그런 생각이 들어. 일단은 사람이 일단 퇴직을 하고 집에 있으면은 이게 어떻게 보면 침체를 하잖아. 그 다른 사람들나 퇴직한 사람 많이 보잖아. 그 사람 처음에는 좀 멀쩡하던 사람이 6개월 되니까 처음부터 6개월까지는 완전히 사람이 제대로 걷지도 못해. 멀쩡하던 사람이. 그러더니 언제가 그랬어? 그러더니 이제 6개월 지나면서부터 이제 제대로 또 사람이 또 돼가는 거야. 그래서 내가 봤을 때 기존에 이렇게 1차적으로 근무 생활을 하다가 또 뭔가 이제 퇴직을 하면 뭔가 변화 시기잖아. 그래 변화의 시기를 어떻게 지내느냐가 굉장히 중요한 것 같더라고. 근데 이제 그런 주변 사람 이렇게 보니까 이제 그런 거가 좀 있더라고. 그래서 이게 변화할 때 이거 굉장히 근데 준모 같으면 뭔가 그 변화의 시기에 잘 멋있게 자리를 하지 않았나 그런 생각을 좀 어떤 들어. 계기를 한번 이렇게 변화를 주는 게 좋지. 이제 공무원들은 사실 내가 공무원 직업을 가져온 게 공무원밖에 없잖아. 그러니까 공무원들 굉장히 딱딱하다고 생각도 그렇고 그런데 근데 공무원은 고용보험 많다는 거야?
고용보? 아 그거는 해당금 줄 거라마? 무슨 뭐? 고용보험을 안 띄워 원래? 고용보험 그거는 하루 없고, 연금이 아니, 나오니까. 아니 그러니까 그 고용보험 아, 아니야. 퇴직연금이 퇴직연금이 아니 뭐지 그 고용보험. 국민연금. 국민연금은 고용보험, 고용보험. 그러니까 퇴직급 이야기하는 거야 뭐야? 아니 고용보험이라고 일반 회사 실업급 이야기하는 거 아니지? 실업급여 실업급여 실업급여? 실업급여는 해당 없어. 해당 왜냐면 공무원은 그 연금이 있어서 그런가 봐. 안 나와. 그거를 근데 갖다가 난 이제 저기 연금에다가 더 플러스해서 띄는 거야. 그러니까. 난 주먹이 얘기 중에 이제 진짜 내가 와닿는 부분이 새로운 내가 생각하지 못한 뭐 도도 그렇고 새로운 관점에서 볼 수 있는 부분이라든가 생각할 수 있는 부분 이제 걸어가면서 느꼈다는 그 부분이 어떻게 보면은 우리가 평범한 일상에서도 사실은 내가 거기서 조금만 더 생각을 하고 좀 크게 좀 얘기 좀 하겠다. 이게 너무 많아 사실은. 마이크 감도가 근데 좀 다만 약하더라고. 우리가 그 길을 모를 뿐인데 우리 친구들 각자도 다 개성들이 있잖아. 근데 그게 뭐 어떻게 생각하고 내 관점에서 이걸 보는데도 이게 여기서 보느냐 위에서 보느냐 이게 보면서 여기 카메라가 보는 관점에서 이게 굉장히 틀리게 볼 수 있잖아. 우리 뭐 연예 프로 같은 데서도 이게 뭐냐고 이게 확대해서도 나오고 그러는 건데 그만큼 이게 틀린 게 아니고 조금씩 다름이 있단 말이지. 다름이 있는데 나도 우리 친구들 같은 경우도 이제 아쉬움도 굉장히 많아. 근데 그거를 다 어떻게 보면 얘기를 하고 그러면 이제 지금의 큰 의미가 없단 말이지. 예를 들어서 무슨 뭐 경조사 부분이라든가 그다음에 친목회 부분이라든가 우리 같은 경우는 지금 그러면 친목회에서 이 문자 한 번 띄우고 하면서 이익이 안 될 때가 한 번도 없어. 날짜를 바꾸자, 시간을 바꾸자, 뭐를 하자. 근데 우선은 결정이 되고 그러면 내가 조금 불편하고 하더라도 이게 다 뭐 흐름대로 가지고 이렇게 하면은 내가 한 발짝 앞으로 가면은 상대방이 뒤로다 더 30걸음 걸을 거를 내가 31 걸으면은 상대방은 27걸음을 가면은 된다고. 근데 그게 아니고 항상 내가 27걸음을 걸으려고 그러는 거야. 그럼 나머지는 36걸음을 걸어야 되거든. 근데 그런 부분을 그래도 이제 앞으로는 그래도 그게 날짜가 내가 안 봐서는 바뀌잖아. 난 그게 진짜 난 도라고 생각해. 도라는 게 멀리 있지 않아. 우리 주위에서도 너무 많아. 널렸어. 근데 우리가 생각하는 도라는 것이 내가 생각하는 길에서만 꼭 도를 찾는다 이거지. 그러니까 그런 부분을 이제 나이가 들어서 이렇게 가면은 어디 여기 갈산동 경조사라든가 뭐 또 계산동 경조사라든가 요런 거 있을 때 시간 나는 친구들 있으면은 그래도 조금 시간도 좀 할애해주고 이제는 나이 들어가면서 누구 만났다나 가장 필요한 그 셋 중에 하나가 남자들은 1순위가 친구야. 여자들은 1순위가 돈. 남자는 2순위가 돈이고. 근데 그런 부분이 난 항상 감사하게 생각하는 게 지금 뭐 이제 뭐 여러 친구들 알겠지만 뭐 일주일에 한 번씩은 친구들 한 10명 정도를 만난다고 거의 그냥 만나면은 술이야. 근데 난 지금도 어느 친구가 이제 그저께도 이제 한 4시서 먹었는데 나를 불러준다는 게 얼마나 감사한지 몰라. 그러니까 무조건 99% 나가려고 그래. 같이? 그러니까 그딱 그렇게 하는 거죠. 근데 이제 아까 이제 까침말 뭐 개발위원회도 뭐 있고 뭐 그런데 그거를 우리가 한 번 참석을 일단 한 번 해주면은 2번 참석을 할 수가 있어. 근데 한 번 참석들이 안 되죠. 그러니까 건배제는 해 그래 뭐를 위하여 이거 뭐 해도 되니까 자 우리 건강 여러 가지 맛있어. 자 여기서 찍습니다. 설탕이 매웠다고? 가급적 저거는 얼마 전에 한 5년 전인가 병원에 갔더니 뭐 아이 새끼 얘기한다고 얘기를 얘기 안 한다고. 아니 그게 얘기야. 그냥. 병원에 가면 당뇨가 얘기해. 너 그때 그랬잖아.
그래서 술 떨어졌지요. 술 떨렸어. 근데 뭐 약 먹으면 그 하루에 하나씩 먹으니까 그냥 뭐 아예 심한 건 아니고 보통 한 100에서 조금 넘어가는데 속이구나. 정당이야. 그러면 공부에 100 넘어갔어? 공부에 100까지야. 그러니까 100이 넘어가는 그래서 정당이라는 거. 그렇다고 일단 약은 먹으라 그러더라고 나이도 있고 그러니까 120 이하는 그래서 그냥 약을 먹기 아무것도 시작했는데 아니야. 그럼 뭐 몸이 불편하고 그런 걸 못 느끼는데 아니야. 저기 그런 걸 못 느끼고 아직 그게 있다고 그 수치가 있는데 그래서 당뇨라고 할 정도가 되면 그 여기 우리 친구들 아직 당뇨 먹는 거 없잖아. 당뇨약은 안 그 먹는데. 정도 가야지. 근데 그 당뇨가 사람약은 나 먹어. 사람약은 먹어. 야, 100 초반인데 안 먹어. 너가 지금 100 초반인데 당뇨가 그렇게 쉽게 생각하면 안 돼. 아, 그래서 약을 그냥 빼먹지 말고 네가 만약에 저혈당도 올 수가 있어. 양 얘기 이제 그만하고 뭐 어떻게 했으면 좋겠다. 뭐 니네 잘해라 뭐 이런 얘기보다. 아니 건배 사람만 해. 건강 건배라 여기 항상 초콜릿이나 음료수를 갖고 다니면서 저혈당이 오면 그걸 얼른 네가 마셔. 아니 이건 아니 꼬시는 자, 몸도 건강하고 이렇게 좀 뭐야 잘 뭐 만날 수 있게끔 건강도 유지해주기 바랍니다. 그리고 지금 이후로 금연? 아니, 건강을 위하여? 아니. 위하여. 금연 좀 했으면 아니래. 좋겠다. 금연해. 그래서 할때 되면 할게. 이제 그거는 자기가 필요해야지 하는 거야. 스스로가 결정을 해야 돼. 야야 금연에 대해서 내가 얘기 한마디 할게. 잘했다. 내가 있잖아 이거 이렇게 꺼야 되는 거 아니야? 금연을 하게 된 이거 끄면 돼. 동기. 근데 이게 또 뭐 금연이라고 뭐. 자. 현재 한 6개월 안 폈는데 금연 강의 한번. 안 피게 된 동기에 대해서 한번 얘기를 해볼게. 애들 있잖아. 딱 보자마자 면전 한다고요? 하면서 머리가 아프다는 거야. 아빠 차 타면 머리가 아프다 그러고 타기 싫다 그러고 그래서 난 괜히 애들이 그러는가 그랬는데 일단 이제 그런 거 한번 들었고 또 하나는 이제 약간 내가 이제 니들은 고기저기 어디 가냐? 저녁에 이제 집에 이렇게 있다 보니까 내가 잠을 일찍 깰 때가 있는 거야. 4시에 깨는 거야. 4시에 깨면은 그냥 정신이 더 말짱한데 다시 잠을 청한 데는 자체도 그래서 더 점점 멀뚱멀뚱해지는데 그래갖고 그러면 4시 정도면 신문이 와요. 그래서 가서 신문 갖다가 놓고 이제 신문 이제 본다고 이제 그러니까 잠옷 바람에서 이제 보다가 이렇게 이제 잘라고 했더니 이 밑에가 이제 보통 이제 잠옷 바람에 이제 이 무릎 밑에는 보통 이제 그냥 저기잖아 살이잖아. 근데 이제 그랬더니 살이 싸늘해 이렇게 차가운 거야. 그래서 이제 이상하다. 근데 잠자는 것도 이상하고 또 이렇게 또 이제 신문 같은 거 보고 난 다음에 이렇게 누웠는데도 한참 동안 싸늘한 거야. 다리가 무릎 밑에가. 그래갖고 내가 병원에 갔지 뭐야. 내가 봤더니 이렇다. 지금 내가 그랬더니 의사가 딱 보면서 담배 피시죠 그러더라고. 예. 그랬더니 담배 끊으세요. 왜 그런 거야? 담배. 그래서 담배라는 게 그래서 왜 그러냐고 물어봤더니 담배라는 게 혈관을 수축하는 가장 큰 요인이 담배라는 거야. 그래가지고 혈관을 수축을 시켜놓으니까 모세혈관 밑에라든가 누이라든가 이렇게 이거 말 그대로 하면 내가 또 녹내장도 있단 말이야. 그러니까 녹내장의 원인도 이 담배 원인이 있을 수 있단 말이야. 담배가 우리 성인의 이 하관 고추를 0.1mm씩 줄어주게 하고 그 무슨 소리야? 가관고추로 그냥. 이 중요한 부분을 0.1mm씩 줄어주게 하는 거야. 0.1mm. 아니 근데 그래가지고 이제 내가 이렇게 보니까 혈관 이거 수축으로 그러니까 담배가 혈관을 수축을 시키는 주요 원인인데 혈관 수축시킴으로써 제일 먼저 나타나는 증세가 이런 머리 쪽하고 발 쪽 말초신경이라 그래. 말초신경증에 문제가 생긴다. 그래가지고 한번 끊어보자라고 해서 끊어봤는데
됐다. 아직까지는 잘 모르겠는데 조금이라도 효과 있는 것 같은 느낌은 받아. 내렸어도 모르는 거야. 그래서 이 안경을 2단계 내려서 또 맞춘 거야. 아니 근데 뭐 때문에 눈이 좋아지는 경우도 있어? 아니, 살을 빼고 건강이 회복되니까 좋아진 거지. 그리고 내가 눈 영양제를 먹거든. 영양제를 먹는데 그래갖고 눈이 막 침침해서 미치겠는 거야. 그래서 검사를 했더니 눈이 좋아져서 안경이하고 안 맞는 거야. 그런 경우도 있어. 그래. 그렇다고 나보러 근데 이대로 그러니까 먼저 번에도 2단계가 좋아져서 내렸거든. 근데 요번에도 야, 또 그런 거야. 그런 경우도 있나? 그러니까 나이 먹어서 이게 쉬운 게 아닌데 그렇겠다. 나보러 그런다. 얼마 전에 텔레비를 보니까 눈 영양제를 계속 먹어. 눈앞에서 이 잠자리가 왔다 갔다 한다는 거야. 내가 그랬는데 그러면은 너가 그렇다고? 아니 내가 들어봐. 그러면 실명이 된다는 거야. 계속 적으면. 그래서 나도 이제 맑은 날 딱 보니까 나도 왔다 갔다 해. 이게 파리가 이게 얇게 보이는 거 있잖아. 내가 그래. 이게 병명이 이문증이야 이문증. 아니, 그래서 내가 바로 병원에 예약을 해가지고 검사를 했어. 그래서 보니까 뭐 눈은 이렇게 떠라 저렇게 떠라고 막 뭐로 보고 그러더라 기계로. 그러더니 아무 이상 없대. 그렇지. 그래. 근데 왜 이게 병이냐? 그리고 내가 얼마 전에 텔레비 보니까 이렇게 되면 잘못하면 뭐야 눈이 실명이 된다는데 했더니 그러니까 너도 아니라고. 눈 영양제를 먹어. 왜 아니라고 걱정하지 말고 그냥 가래. 자, 요 대목에서 저 춘하님한테 건배제 한번 부탁하지 뭐. 그러니까. 그래서 그런 게 요렇게 있다. 이제 너도 그런 게 있지. 난 이제 없어졌어. 맞아 눈영양 먹으면 나 그거 없어졌대. 그 뭐해서 어떻게 해서 내가 없어졌어? 그래서 그냥 모르는 게 없어졌어. 아니 나도 평상시는 몰랐어. 그거를 텔레비를 보고 나서 생각하니까 난 눈이 너무 좋아졌어. 해춘하고 있어. 그러니까 나를 따라와. 알겠지? 우야야 건강을 위하여. 오늘 한 20년은 젊어서 가는 해춘하고 있어. 야, 해춘한다 그러니까 건강을 위하자면서 술을 갖다 영숙님, 영숙이 친구. 맛있다. 나 회장님 앉으시죠. 회장님이 서 있으니까 여보 괜찮네. 고기 구면서 뭐 그냥 겁도 주고 자꾸 우리가 고기도 안 넘어. 회장님이 아까 겁줬어? 그게 말이야. 내년엔 뭐 난 있는 거 그대로 얘기해. 내년에 뭐 100만 원을 주던 뭐 안 한다 그러는데 뭘 안 뭘 안 하는 거야? 나도 몰라. 뭘 안 하는지. 뭐 안 한대? 몰라. 난 아까 여기 눈가루 사탕 본 게 진짜 마음에 들어. 눈깔 사탕. 야, 그렇게 빨개 저렇게 가지고. 보기가 쉽지 않네. 엄청 아니고 날씨가 적당히 흐려야 이뻐 이렇게. 느낌상 저쪽이 꼭 동쪽 같아. 맞아. 저쪽 서쪽이요. 서쪽이지 해가 넘어가니까. 자, 동쪽. 나는 저쪽이나 북쪽 같아. 난 저쪽이 북쪽 같아. 알았고 이제 가서 저 영성 같은데. 영숙님한테 영숙이 친구한테 한번. 카메라가 왔어? 카메라가 왔어. 그동안에 특별한 일 없었는데. 아니 얘기하고 있잖아. 건배사만 해. 저 주목이한테 좀 뇌물 좀 먹여야지. 그래 이게 또 나오게 해야지. 마음에 안 들면 다 잘라버려. 한번 좋은 얘기해봐도. 우리 그때 어디 갔을 때 어디지 수원 갔을 때구나. 그걸 올렸잖아. 우리 그거 찍는지도 몰랐어. 그래 좋은 얘기 찍었어 나쁜 얘기. 수원 갔을 때 언제 수원 갔을 때? 네가 조개구이 먹을 조개구이 때. 먹는 날. 그거. 네가 주최했을 때 내가 그거 찍었나? 그런 거 보니까 이 개인이 올리면 전국 사람이 다 볼 수 있다는 자체가 참. 조개구이를 아니지 그건 내가 보내줬는데 그냥 영상만 그렇지 않아? 아니야 저기 해서 올렸어. 그거 아니 내가 찍은 기억이. 이거 돌아갔어. 그래? 이거 들어갔어. 테이블에다 그냥 놨으니까 우리는 알았어. 아니 근데 찍은 거는 내가 그냥 영상만 해서 보내준 걸로 내가 기억을 하는데. 몰라. 자, 다음 우리 김영숙 여자를 모르겠어요. 그쪽으로 해서 찍어야지. 요거 껐다가 그 뒤통수 옆에서 찍고 그러니까 그냥 놔둬 그냥 자연스럽게 나오고. 이 마이크다 녹으면 되는데 지금 그래서 조용해서 됐다. 조금 떨어지고 막 소음 있으면 잘 그게 부족하더라고. 김영숙 여사님께서 그 축사가 있겠어. 친구한테 여사냐 또. 알게. 먹어 이제 그만. 영숙이 친구. 아니 내 젓가락 차서 걸러. 나는 이제 한 7월 20일경이면 이제 학교 애들이 거의 다 방학 들어가는데 내가 항상 살을 빼놓으면 여름방학, 겨울방학 때 도로 쪄. 그래서 올 여름에는 방학하자마자 다이어트를 시작하기로 했어. 내가 또 마음 먹으면 또 하잖아. 그래서 이제 가을에는 의지가 대단해. 가을에는 이제 좀 날씬한 모습으로 9월 친구들 달에. 만날 수 있게끔 오케이. 3개월 동안 열심히
운동하겠습니다. 네, 알겠습니다. 건강한 모습으로 아니, 근데 그때까지 안녕. 지금 건배를 지금 모습도 자, 그야 건배만 싸. 자, 야 빨리 지금 와. 모습도 좋아. 너무 우리가 좀 나이 들어갖고 9월에 그냥 만난다 그랬지? 9월에 주시면 만나. 안 돼. 우리 자. 9월에 만난다 그랬지? 9월에 건강한 모습. 지금보다 좀 더 날씬한 모습으로 만나기 위해서 뭐야야? 친구들을 날씨를 위해 야, 날씨를 위해서. 아까 얘기한 그 와규는 그냥 잘 쳐보라. 내거 우리 많이 한 거지 그동안에. 많이 해. 우리 55정도는 많았지. 많이 한 거야. 근데 그래도 손을 놓는다는 게 아쉽더라고. 그렇지. 이제 나 같은 경우도 사실은 이제 올해 5월 1일부로 30년이 됐는데 이제 회사를 이제 완전히 이제 그만뒀어. 그래서 이제 저 지난 6월 말부로 이제 폐업 신고까지 해서 다 끝내버렸어. 폐업 신고를 했어? 그 정도까지 아니 근데 왜 그래? 운동을 나갔다고. 아니 그러니까 사업을 누가 안 하려고. 다른 사람 시키려나? 그거니 이게 이제 건설 전문 건설로 이거는 이제 후계자 뭐 이렇게 물려주고 이런 거가 잘 안 되고 그 건설업 그래? 자체가 요즘에 안 되고 그래서 어. 이제 그만두다 보니까 사실 굉장히 섭섭하고 그다음에 이제 뭔가 첫째 이제 뭐냐면 많은 데서 연락이 오고 그러다가 그게 딱 끊어져 버리니까 굉장히 이게 좀 심심한 거. 그다음에 이제 사무실에서 계속 직원들하고 얘기하고 막 이러던 부분들이 점점 물론 사실은 이제 점차적으로 시간을 갖고 했지만 줄이다가 엊그제는 7월 말부로는 이제 아무도 없어. 나 혼자 사무실 딱 사무실은 아직도 8월 말까지 그 사무실에 있을 거고 이제 8월 8월 말 일부로는 사무실 조그만 거 하나 얻었어. 그래서 이제 그 가만히 집에서 쉬면 안 될 거야. 나와야 돼. 그 시청학교 근처 그쪽에. 아니 송도에다 내가 얻었어. 근데 그래서 이제 거기서 이제 내 시간도 좀 갖고 생활을 하려는데 엊그제 가만히 앉아 있으니까 사무실에 있으니까 할 일이 없는 거야. 뭐를 해야 될지 모르겠는 거야. 그래서 내가 내가 그래도 사무실을 얻기를 잘했다. 그래도 한 달에 공부를 한번 해. 뭐 유튜브 공부 뭐 이런 것도 괜찮아. 그래서 이제 나온다는 거 노래 집에서. 공부. 일단은 지금은 생각이 그러니까. 백지야. 아무것도 생각이 없어. 그래. 뭐를 해야 그동안 되겠다, 고생했으니까. 뭐를 해야 되겠다, 뭐 준목이 같이 뭐 이렇게 해봐야 되겠다 그런 것도 사실은 없어. 없고 아까 내가 오면서 잠깐 했지만 나는 경인 아래뱃길에서 거기를 한번 이렇게 부산까지 한번 내려가 보고 싶은 생각은 있었어. 근데 자전거 아니 걸어서. 걸어서? 경인의 아랍에 있어서 부산까지. 근데 이제 그것도 하고 싶은 그것도 마음이 있는 만만치 거지. 않다. 자전거길 코스를 그것도 걸어서 가겠다. 20일씩만 해도 20일이네. 근데 나는 그게 좀 힘든 게 뭐냐면 그쪽에 그게 힘든 게 뭐냐면 숙소 이런 게 굉장히 힘들어. 왜냐면 시내를 가지면 아무데나 먹는 거 되는데 그게 이제 힘들어서 고민 중이고 안 할 확률이 더 많아. 야 근데 그거 한번 해봐도 괜찮을 것 같은데 야, 근데 가능할까? 친구랑 같이. 아니 오히려 아니 거기는 같이 할 필요 없을 것 같아. 거의 밥 먹는 거는 걱정 안 해도 될 거야 내가 보기에는 아니 저녁은 근데 아라뱃길에도 강변 따라서 쭉 따라가다 보면 부산 낙동강을 해서 갈 수가 있을까? 그 있지. 통로가 될까? 지금 다 돼 있잖아. 그거는 근데 490km나 500, 600km 될 것 이번에 같아. 보니까 돌아가니까. 가평에서 이렇게 옛날에 거기는 거기 가평에 춘천하는데 막 그 길밖에 없었잖아. 근데 그 옆으로 자전거 도로를 낸 거야. 그래서 그걸로 걸어갔다니까 그러니까 엄청 길 좋은 거지. 근데 내가 볼 때 진짜 그런 것도 한번 멋있을 것 같기도 하네. 야, 그래서 내가 쭉 따라가는 야, 것도. 이사모 근데 이게 지금 저 깜빡깜빡거리는 건 지금 끝났어. 되는 거. 그리고 사실 쉬는데 그냥 쉬어야 되고 뭐 걱정이 이제 제일 걱정이 우리가 쉬는데 걱정이 돈이야. 맞아. 이 생명은 연장이 돼 있고 써야 될 돈은 많고, 어? 근데 가진 것은 없고 이러다 보면 그게 굉장히 고민인데 근데 그것도 쓰기 나름이고 자기 하기 나름이고 그래서 일단은 지금 모든 사람들이 또 오늘 여기 있는 친구들이 그런 거에도 고민을 많이 할 거야. 근데 조금 그런 고민을 좀 내려놓고 또 우리 자식들도 있잖아. 걔들이 많이 도와주리라고 생각하고 친구들은 친구일 뿐이야. 금전적이고 이렇게 기회까지는 못해. 그러니까 그냥 허전한 마음을 메꿀 수 있는 건 친구다라고 생각하고 자주 만날 수 있는 그런 시간을 가져줬으면 야 오늘 좋겠다. 철학적인 얘기 많이 나오네 아주. 멋진 얘기 많이 나와. 깊은 얘기들 많이 나오네. 그래서 아까도 잠깐 얘기했지만 저 해가 지고 있지만 우리가 이제 인생이 지고 있지만 내일도 해가 뜬다는 걸 항상 생각하고 희망을 갖고 움직입시다. 자, 저 기춘이가 건배제 안 떼. 건배제. 우리 방금 얘기했지만 우리 저 친구들 앞으로도 자주 만나면서
공헌 시간을 좀 메꿔줬으면 좋겠고, 내일은 그러면 희망이 있다 이렇게 하자. 내일은 희망이 있다. 그러네. 우리 그럼 사무실에 송도에 놀러 가야 되겠네. 조금만 끼워뒀어. 원래 이거 딱 건몇 개 나면 이게 이렇게 하는 거야? 집 근처로다? 거기 가면은 송도 끝에 가보면 그러니 우리가 지하철로다. 내가 나는 우리 나이에 내년에 신고된 나이로다가 그게 내년에 받는 사람들이 제일 많아. 금년에 받는 사람도 있겠고. 야, 그 여기서 다 58년생 아니야? 58년생은 다 내년 내년부터 맞아. 고조 야, 여기 고족. 다 58년. 5년이지. 고적으로는. 나하고 같이 받아야 돼. 근데 이제 내가 받는 게 문제가 아니고 내가 얼마를 받냐면 얼마뿐이 안 나와. 48만 원인가 받는 거야. 그게 음력이니까. 근데 우리가 이제 너 너무 늦게 받는다. 6월달에 내가 왜 그랬냐면 돈 난 안 그때 당시에 넣어줬구만. 국민연금의 최저 금액으로서 내가 그때 당시에는 처음에 들었을 때 한 20년 전에는 내가 돈이 있는데 내가 국민연금이 왜 필요하냐고. 필요성을 못 느꼈지. 나는 140만 원 나왔는데. 너는 그래도 많이 나온다. 대표에 140만 그 정도까지만 나오면은 그래도 괜찮아. 돼. 근데 140만 원인데 또 요번에 내가 한 번에 많이 가지고. 저기 이제 2년 동안을 원래는 유예야 유예. 2년 유예라는 건 아나? 아, 그게 2년 동안은 돈을 안 받고 2년 내가 동안은 찍기만 하는 그렇지. 거야. 여기 60살까지는만 돈을 내고 야. 62살 동안은 유예야. 그냥 내버려 두는 거야. 그건 돈 내가 내지도 말고. 선택을 할 수 있어. 그 아니에요. 62살부터 미안해요. 받아야 되는데 아이, 돈을 내려면 내는데 대신에 돈을 더 주겠다. 내가 선택을 할 수 있어. 그래갖고 자기가 그 회사에서는 내가 돈을 안 내주고 얘기를 해주면 다 돼. 개인으로 개인 개인연금 부분이야, 붙듯이 개인. 붙는 거야. 2년 더 보수 그래서 그러니까 그냥 그러니까 개인 부분에서 노는 내가 이제 거기에 그냥 얼마 올라갔어, 받는 그래서? 것도 10만 원 올라간다. 연장하는 게 8만 원 있어. 올라간다. 8만 받는 원. 것만 연장하는 게 아니라 받는 것도 연장할 수 있어. 얘기 받는 것도 얘기 저, 많이 하고 10%가 올라가는 그러니까 창남이 안 했지. 안 해도 돼. 1년 그러니까 뭐 아무 얘기나 해. 아니야. 어? 받는 거에 할 얘기 없다고? 아니 뭐 열심히 근데 이거 열심히 추가로 걸으라든가 붙는 뭐 거는 열심히 별 의미가 뛰라든가 없어. 살 빼라든가 이런 거 있잖아. 그거를 그냥 내가 한 10초만 해도 돼. 내가 이제 건배만 해요. 연금을 해줘야지. 건배한테. 말씀하신대. 아, 뭘 말을 해? 파이팅이야. 그러고 찍었어. 파이팅. 뭐 화이팅! 이게 파이팅은 없네. 파이팅. 화이팅! 아유, 좋지. 아이고. 교장 선생님 아주 간단하게 그래서 내가 저 국민연금 지금 관리공단 여기 해갖고 부평하고 기양구 지사가 어디 있냐면은 옛날 그 부평구청 사거리 있는 데 있잖아. 지금 또 하나 회장님인데 생명 또 잘 있는데 녹화해드려야지 또 거기에 있어. 나중에 또 뭐 17인가 거기 가서 내가 상담을 내가 한참 했어. 그럼 내가 과연 어떤 게 유리합니까? 그랬더니 그 사람이 안내하는 사람은 얘기를 안 해줘. 그러면 내가 이게 유리하다 저게 유리하다 얘기할 수 없다는 거야. 상황상은 다 틀리고 있어. 그거를 얘기를 해갖고 아까 많이 나중에 받 자기네들이 두 잔이나 썼네. 이거에 대해서 왜 물이야 물 그러냐는 그거. 얘기를 듣기 물이야. 때문에 응. 내 물이었어. 그거는 저기 오신 분이 판단을 하십시오라고 얘기를 아닌데? 하는데 물 아니야? 얼마나 더 받냐? 물 딱 있었는데? 그랬더니 내가 그게 2년을 물인가 더 보지. 붙는데 이게 물이네 이게. 그게 채 한 10,000원 정도밖에 더 안 받아. 맞아. 추가로 묻는 거는 의미가 없고 만원 정도밖에 더 안 받아. 늦게 타야지. 근데 이제 많이 그게 올라가. 그 많지. 근데 돈 정년을 하니까 100 몇만 원씩 안 이게 받는데. 나이가 들어가면서 근데 지금 그게 의미가 그러니까 없다. 그래 그래서 계산을 한 해봤지. 13,000원 근데 더 받는데 아니더라고. 내가 그렇게 선택을 했어. 근데 왜 그러냐면 이게 매년 이게 저기에서 물가에서 올라가는데 돈이 급한 사람 입장에서는 한 달에 2만 원, 3만 원도 참 소중한 금액이 될 수 있는 거야. 이게 진짜 몇백만 원 사람, 몇백만 원 수입이 있는 사람 입장에서는 그게 크지 않는데 나이 들어가 갖고 내가 아무 수입이 없는 상태에서 그러니까 우리 집사람 입장에서는 우리 집사람은 이제 같이 지금 별도 아니야. 부부 별도이기 때문에 한 20 얼마 뺏기 이제 얼마 안 버티니까. 야, 안 집사람은 받아. 20만 원 받아? 20 안내가 날라오는데 20 몇만 원밖에 못 받아요. 그럼 우리가 기본적으로다가 내가 생각했었을 때는 한 150만 원은 그래도 최소 금액을 갖고 가야 되는데 그게 반토막도 안 되는 거야. 쉽게 얘기하면 지금 내가
48만 원 받고 여기 뭐 한 20 20 얼마 얼마 받고 받으니까? 그럼 아주 이빠이 해도 70만 원. 근데 요새 이제 뭐가 있냐면 기초연금이라든가 뭐가 또 있잖아. 20 그럼 얼마 내가 주는 거. 재산을 얼마 갖고 있고 내가 소득이 얼마 있고 이게 또 몇개의 충족 조건이 돼야 된다고. 쟤는 아주 깊이 야, 생각하네. 우리 그러니까 앞으로 그게- 잘 돼야 되는 거야, 야. 나라가. 야, 너 그거 좀 알아봐. 이제 그런 부분을 아니 이게 또 있어. 네가 그 전에 연금 안 분 거 있지. 과거에. 있지. 응. 나는 안 본 거 없어. 난 내 최소 지금 해가 얘 진짜- 직장 진짜- 생활을 저기 했으니까 월급이 직장 생활을 얼마씩 늦게 했고 없으니까. 내가 그래서 우리가 그런가. 국민 나 그때 당시에는 어떻게 생각을 했냐면 국민연금이라는 것이 우선 우리나라의 국민으로서는 난 당연하게 난 내야 된다고 생각을 했어. 옛날에 나는 그러니까 저기 옛날에 그럼 타먹었어. 내가 할 수 있는 게 뭡니까? 그러면 저 최소 금액이 얼마입니까? 나 그랬더니 세무사 사무실 제일- 그만두면서 타먹었어. 제일 저기 왜 39살 그만둘 때. 나도 한 2년 싼 거라는 거야. 있는데 아니 그러니까 이제 국민연금은 요즘에 옛날엔 그런 게 있었는지 모르죠. 요즘에 그냥 규율적으로 돼 있잖아. 얼마 월급이 얼마 뛰고 이렇게 프로체크. 근데 옛날에는 근데 탔단 말이야. 또 옛날에 그 시작할 적에 직장 다니면서 얘같이 조금 들은 사람이 있고 안 들은 사람이 있어. 우린 탔어, 그때는 나는. 안 들어온 사람. 달고 얘기해야지 또. 아까 눈깔 샀다 이뻤는데 이게 11.4 얘도 또 이게 이쁘잖아 지금. 여기 그 나무까지 딱 걸려가지고. 어? 그리고 걸어다닐 때가 더 힘들어. 그 사고 야. 칠까봐. 그럼 멋있다. 나갈 때가 편하지 이게 점점 어려워. 요새는 뭐 하냐면 또 이게 손을 빨아. 이게 이 애들 쪽쪽이 있잖아. 그거를 이제 2달 만에 떴어. 그때 이제 손을 빨았단 말이야. 근데 지금은 이제 뭐 분명히 손 빠는 거를 못하게 알아. 그러니까 이제 거기에 이제 식초를 발라주는 거야. 그럼 식초 한 할머니가 하면은 안 빨아. 나한테 그냥 무슨 직업을 해서 이제 오는 거야. 그래서 얘가 잠을 잘 때 손을 빨고 자야 되는데 그걸 못하니까는 잠을 못 자는 거야. 그러니까 계속 안아달라고. 그저 해밍턴 있지. 걔가 애 기르는 데는 참 잘하더라. 근데 걔는 지금 아직도 쪽쪽이를 못 뗐어. 근데 걔 그거는 잘해. 저는 텔레비 나오는 거다 카피시. 근데 쪽쪽이를 못 뛴 거야 걔는. 강의를 얘 지금 또 진짜 어머니 쪽쪽이. 생각도 나고 얘네 이거 아버님 그 옛날에 통금 있을 때 얘 그 개인 택시 아버님 있었잖아. 그 통금 해갖고 이제 문제돼 갖고 이제 하면은 갈 수 있는 게 얘네 차야. 예, 내가 이제 누가 우리 동생이 거기서 살면서 이제 이 몸이 안 좋아갖고 막 해갖고 얘네 이제 전화해갖고 뭐 이제 그러니까 기억 하나도 안 나. 그 너한테 전화 안 했으니까 너는 그때 어렸을 때니까는 이거 그걸 됐어. 관심이 없지. 그러니까 기억 그러니까 하나도 안 나. 얘네 아버님한테 전화해갖고 고기 먹을 사람? 와갖고 이제 해갖고 우리가 그때 당시에는 이제 갈 수 있는 데가 누가 삼겹살 좋아한다 그랬어? 계산동에 보면은 고향골 올라가는데 이우상 내과가 있어. 버사 줄까? 고맙습니다. 여기다 주세요. 익었는지 안 익었는지 콩콩해서 아니야. 그냥 그래도 모기가 없다 생각했는데 강원도 있잖아. 불이 너무 세게 이쪽은 들어온다. 곱창 넣고 볼까? 밥을 거기 야 밑에다 내려놓는 게 나아. 너무 화내. 밑에다 내려놔. 밑으로 이거 얼굴 보기 싫은 사람 보게 조명을 되네. 밑으로 삼겹살 때려. 먹을 사람 대패 삼겹살. 아니 밑에다 내그 배불러. 스탠드 조명이 자체를 또 혹시 있어? 그래 됐어. 그거만 해도 아우 굿이야. 눈부셔. 밥줄 먹어. 직접 때리지 마. 얘 밥 안 먹었지 지금. 아니야 이쪽. 그 이우상 내과 아니면은 이거 옛날 하나 같으면 비싸도 화내. 옛날 기억력 좋아해. 응. 몰랐는데. 얘 영숙이 저기 했었는데 그 연합병원. 연합병원은 알지. 연합병원 이제 지금 그 거기도 건너편에 있지. 장미연이 건너편에. 나는 걔 거기 댕기는 줄은 몰라. 장미연이 아니 우리 집 옆에 거기 나는 얘를 용덕이도 옛날에 너네 그 저기 뭐야 사우나 할 때 거기 있을 때 이제 우리 애 목욕 가고 이러니까 우리 정미가 응? 정미 있잖아 용덕아. 그래. 니네 사우나에 우리 엄마하고 걔네 신랑 엄마하고 둘이 가서 목욕하면서 때 밀어주다가 우리는 나이 먹은 딸 있다 나이 먹은 아들 있다 해갖고 둘이가 돼서 그래서 목욕탕 2년이라고 그래서 유남 사우나 유남 사우나 목욕탕 2년이야. 그러니까 인숙이가 아침에 우리 집 나중에는 우리 집 옆에 거기 무슨 제약회사 뭐 약 만드는 뭐 있었어 회사. 인식이는 어디 댕겼어? 그러니까 인숙이가 우리 집 옆에 교회 옆에서 그쪽에 그쪽으로 아침에 출근을 하면서 이거 다 먹어야지 뭐 나 이제 데이트 거야 이거 못 대문 먹어. 앞으로 이렇게 막 나오면 걔가 이제 거기서 이렇게 집에서 그랬어? 올라와 그러면 야 회사 가자 이래 그러면 나 너 가냐 그러고 뭐 이렇게 보면 남자 까맣 고무 하얀 고무신 남자 신발 그거를 신고 회사를 출근한대.
그래서 야 너 어디 가는데 이러면 거긴 가까웠지. 출근하지 진짜. 이러는 거야. 그래서 야 출근하는데 신발 그거 신고 와. 그랬더니 건너가면 되지. 뭐 어때? 그리고 이렇게 까만 하얀 고무신 신고 나는 출근하라 고등학교 그랬어. 졸업하고 너무 은행에 시험 봐갖고 떨어지고 아이고, 노동청에 거기 근무하다가 아. 개인 주식회사 댕기다가 나는 세무사 사무실 그렇게 댕긴 거야. 내가 아까 니들 잘 때 잠깐 얘기했는데 지금 이제 까치말 내가 그래도 밥 더 갖다 줘. 한 열흘에 한 번씩은 여기저기 이제 그쪽으로 이제 가운데로 이제 가니까 지금은 모습이 옛날 거기 있는 데가 일로 오세요. 여기. 저 아랫마을 이게 종원의 집 이게 밥에 그다음에 들어있는 지금 같이 뭐 그냥 거기 민수아실에서부터 뭐야, 방앗간서부터 용대에서부터 거기는 다 먹어볼 이게 다 없어. 아무것도 성철내 뭐서부터 그래도 해갖고. 그 터에는 다 있잖아. 근데 그 옛날 이제 골목이 있지. 그 뒤에. 우리 해갖고 용학이 형님네 해갖고 털보 형님네 그 아까 그 용안에로다 올라가는 그 얘네 떼간에 그 옆길 때까 오랜만에 듣는다. 그쪽 이제 길은 있는데 내가 그 위에도 가면은 우리 고기 좀더 거야. 이제 옛날 배불러. 옛날 누구 집, 오셔? 집이 딱 남은 집이 딱 두 집이야. 어디 있냐면은 야 누구 옛날에- 오셔? 아니야 여보세요. 옛날에 오균이 살았던 집. 얘가 보니까 얘 저 까치말 그저 백서 만들어야 될 것 같아 저기. 이게 거기가 어디냐면 아니 그 역사를 옛날에 한번 기록을 해서 그저 제가 다 알아. 이건 그러게 변호사 사택 앞에 봉수아씨네 뒤에 거기에 하고 그다음에 두 번째는 문신애가 우리 다 죽으면 얘도 죽고 같이 읊어야 되잖아. 그러니까 누가 남겨야 될 것 문신애가 같은데. 음말에 지금 용안내 뒤에 전수아씨네 옆에가 순년회가 있었고 그 저쪽으로 위로다 올라가면 길이 여기 쭉 있어갖고 지금 제소비아씨네 그 길이 있었고 보랑 있었고. 그다음에 시원이네. 그다음에 이제 저쪽으로다 가면은 그 수도 변호사 그 사택 쪽으로다가 문신애가 세 집이 세 집이 있었어. 있었어. 세 집이 있는데 희욱이네가 제일 맨 끝에고. 큰 집이 있었고 그다음에 중간에 있었고 그다음에 이제 희석이네. 희욱이. 어. 희욱이네 집. 그다음에 제일 끝에 집이 뭐냐면 희성이 형네라고 이제 거기 또 있었고. 있었어 네 집이? 아니야 세 집이야 세 집이 있었는데 희성이는 맨 음. 윗집이고. 거기에 지금 집에 야 누가 시선이 어디 살아? 그 형은 우리 세계 위에인데 그 제일 처음에 그 빌라 지면서 이제 빠져나왔고 내가 그 빌라 팔라고 내가 거기까지 이제 갔었지. 땅 팔라고. 시석이 용환이 막 그러는데 지금 형절 꾹꾹 붙이네. 아까 아니 뭐야? 그거는 시석이하고 시성이라고 세계 위에 아니, 시석이는 시성이는 몇 살 위지 더. 세계 그러니까 거기가 세 집이 있어서 시석이네는 가운데야. 시성이 그다음에 형 큰 집. 얘기하는 거야? 희성이는 얘는 시성이는 제일 끝에. 그 선수 아저씨하고 동창이야. 그렇지. 지금 전수아 씨네. 선수 아저씨 집은 누가 살아? 거기 지금- 사는데 거기 안 도와주시. 여 있어? 거기가 이제 집이 불이 나갖고 했는데 다시 이제 리모델링 해갖고, 리모델링을 해갖고 이제 거기는 있는데 옛날에는 그 담장이 없었잖아. 그 가만 있어. 앞에다가. 이거 근데 회장님을 지금은- 했는데 이게 너무 신내 네 자꾸 이게 저쪽에서는 그만 짤량해. 저 문신의 그 희성이네 형네 저 옛날에 여순의 뒤로도 해갖고 거기는 녹음 녹화도 잘 돼. 목소리가 짱짱하니까. 빌라들이 다 졌는데 이쪽에서는 뭐가 있냐면은 지금 선수아 시내 옆에 선수아 시내가 옛날에 지금 하면은 순년의 집터에 지금 거기에 까치말 노인회관이 앉아 있단 말이야. 중년의 터가 아니고 우리 집 아빠 그 밭이야 그게. 네, 그게 지금 그래서 선수네. 네, 그게 저기 그 전수아 씨가 그 땅을 시사를 한 거야. 그러니까 그게 어떻게 됐냐면 우리가 그 그거를- 집에 돈을 꽂았어갖고 그거를 전수아 씨 땅에서 그 발씨 여러 너네 가지. 땅에 발씨였잖아. 전수아 씨가 시사를 해갖고 망해먹어. 그거 잘 보네. 지금 이것도 까치말 한번 노인회관이 있어. 1층 많이 됐어? 1층에는 할머니들, 2층에들은 할아버지들. 근데 거기 너 1층에 가면 빨리 골목길. 골목길 접들 때에 이 생목이 나오잖아 이게. 더 크게. 내가 손 띄고 있었지. 조금 더. 곁이 드리워진 너의 창문을 말없이 바라보았지.
꿀맛 같은 그의 사랑을 인생을 걸었잖아. 고장난 벽시계는 멈추었는데 어때 오늘 고장도네 고장난 벽시계는 멈추었는데 어때 오늘 고장도네 고장난 벽시계는 멈췄는데 온수나 노래는 변함이 없네. 여기 저 특산품 중에 하나. 야 빨리 이말고 했어. 그래. 끝나면 앉아. 아직 안 됐어? 못할 거면 그때 근데 저 다리가 이렇게 이쁘다. 저 다리가 그렇게 이뻐. 다리가? 우리 그 출렁다리가 그런 여기서 가는 거야? 오늘은 어떻게 하냐면은 일단 요 옆에 앞에가 어떤 3분 그리고 한 4, 5km 가면서 갔다가 이거 다 먹어야 돼요. 이거 이렇게 말랑말랑한 거는 그냥 아, 그게 뭐지? 상도? 나도 그게 좋아. 우리가 두 가지야. 이게 딱딱한 게 있고 뭐 이건 했잖아. 탁탁 까갖고 그냥 근데 사람들은 황도를 싫어하대. 나 황도를 좋아. 딱딱한 게 좋아요. 딱딱한 거. 감도 연시. 감도 연시. 우리는 난 단감이 좋아. 단감 안 먹고. 감은 연시를 안 먹어. 난 단감 배운 지 작년부터 먹어. 나 재작년부터 먹어. 겨울에는 무조건 단감도 감사해. 안 먹다가 나는 연시. 연시하고 이 복숭아. 엄마가 단감 나오잖아. 아니 난 내가 뭘 해. 아, 그래 용기가 맞대. 오늘의 여행을 마무리 짓는. 야 이거 뭐 우리 오늘 여기가 마지막 종착지야. 그래서 오늘 우리 친구들 이렇게 그냥 뺑뺑이 그냥 쳤는데 우리 친구들 건강하고 즐거운 오늘 하루가 됐으면 좋겠네. 자, 위하여 한번 할게요. 자, 위하여. 미안해요. 카메라 들어대니까 이거. 뭐가 안 나와.